พี่น้อง เชฟกระทะฮ้าง อินฟูชื่อดังระดับประเทศ มีรายได้ต่อเดือน เดือนละเป็นล้านเป็นล้าน กำลังเกิดประเด็นดราม่า พี่น้องเอ๋ย ลาวไปซื้อโทรศัพท์ซัมซุง บัดนี้ลาวสิซื้อเงินผ่อน บัดนี้มันผัดผ่อนบ่ได้ ลาวไปติดเครดิตบูโร พะนะว่านั่นน่ะ ลาวก็เลยอัดคลิปแล้วก็ฝากไปถึงผู้บริหารซัมซุงแหน่ ข้อยใช้โทรศัพท์ซัมซุงมาตั้งแต่โดนแต่ดี แต่นี่ข้อยซื้อบ่ได้ ย้อนว่าติดเครดิตบูโร ข้อยฝากไปถึงผู้บริหารบริษัทซัมซุงประเทศไทยแหน่ พะนะว่า หลายคนก็เลยมาวิพากษ์วิจารณ์ว่า มันบ่ได้เกี่ยวกับบริษัทมือถือเด้ กันว่าเจ้าติดเครดิตบูโรเนี่ย มันเกี่ยวกับสถาบันบูโรพุ้น เจ้าต้องไปเช็คกับบูโร ว่ามันมีเกิดความผิดพลาดอิหยังบ่ มีหนี้อิหยังที่เฮาบ่ได้ชำระหนี้บ่ เฮาผิดนัดอะไรทำไมบ่ มันไม่ได้เกี่ยวกับบริษัทมือถือ มันเกี่ยวกับสถาบันการเงินบูโรพุ้น ว่าซั่นว่า เขาเจ้าก็วิพากษ์วิจารณ์กันพี่น้องเอ๋ย บัดนี้ลาวบ่ได้อัดคลิปแต่เรื่องนี้พี่น้องเอ๋ย ลาวเว้าถึงเรื่องอีกคลิปหนึ่งเด้อ ลาวฝากไปถึงครีเอเตอร์ทั้งหลาย ข้อยเปิดไปทางใด เลื่อนไปทางใดก็เอาแต่คลิปข้อยไปลง เลื่อนไปทางใดก็พ้อแต่คลิปข้อย ซุมบ่มีหัวสมอง คือบ่พากันฮู้จักเฮ็ดเองแหน่ มาเอาคลิปข้อยไปลง ผู้ใดเอาคลิปข้อยไปลง อย่าให้มันเจริญรุ่งเรืองเด้อ ว่าซั่นว่าล่ะ รวมไปถึงครีเอเตอร์ที่เอาคลิปข้อยไปเว้าหายอดวิว เว้านั่นเว้านี่เพื่อหายอดวิว คือบ่พากันคิดเองแหน่ บ่มีสมองซั้นติ ว่าซั่น แล้วก็ผู้ใดที่ว่าข้อยบ่จ่ายภาษี บ่ชำระภาษีนั่นน่ะ ฮู้ดีคัก ซุมปึก ว่าซั่น บัดสิจบ บัดสิว่าน่ะ ว่าซุมปึก ว่าซั่น ฟังบ่ ฟังบ่ ข้อยสิฟังทั้งสองคลิป ฟังคลิปไปซื้อโทรศัพท์ก่อนพี่น้อง เขาไม่ติดอะไร ฝากถึงที่ร้านซัมซุงนะ ผมใช้มือถือของท่านนะ ตั้งแต่ตลอดการที่มีมือถือของซัมซุง ผมใช้ยี่ห้อนี้มาตลอด แต่วันนี้ผมจะมาผ่อนของซัมซุง ของท่านครับ ผมติดเครดิตบูโร ฝากไปถึงผู้บริหารซัมซุงประเทศไทยนะครับ ฝากไปถึงผู้บริหารซัมซุงประเทศไทยนะครับ ซั่นว่า อีกคลิปหนึ่ง อีกคลิปหนึ่ง ล่าสุดนะครับท่านผู้ชมครับ เชฟกระทะฮ้างออกมาพูดว่า ใครที่เอาคลิปเขาไปลง ขอให้อย่าได้พบกับความเจริญนะครับ โอ้โห เปิดไปนี่เจอเลยนะครับ เจอคนเอาคลิปผมไปลงเพียบเลยครับท่านผู้ชม แล้วก็มีครีเอเตอร์หลายๆคนนะครับ ครีเอเตอร์ที่ไม่มีมันสมองนะครับ ก็เอาคลิปผมไปพูดนะครับ เพื่อไปหายอดวิวนะครับ โอ้โห อันนี้ก็สุดยอดจริงๆครับ ถ้าไม่รู้จักคิดคอนเทนต์เองนะครับท่านผู้ชม หลายคนนะครับ พูดถึงเชฟกระทะฮ้าง ว่าไม่เสียภาษีอย่างนั้นอย่างนี้ โอ้โห แม่งรู้ดีจริง ๆ เลย คอนเทนต์ไม่ได้มีอะไรเลย เอาแค่ผมไปพูด โอ้โห สมองทำด้วยอะไรนะครับท่านผู้ชมครับ ฝากไว้นะครับ อย่าปึกหลาย อย่าปึกหลาย ว่าซั่นว่านะ เอาผมไปเว้า ซุมครีเอเตอร์ทั้งหลายที่เอาผมไปเว้านั่นน่ะ เว้าหายอดวิว คือบ่รู้จักคิดเองแหน่ ผมบ่มีสมอง พะนะว่า อุ๊ย แสดงว่าบ่ให้เว้าเกี่ยวกับเรื่องลาวติบัดเนี่ยพี่น้อง อุ๊ย บัดนี้ก็มีคนไปคอมเมนต์ว่าลาวเด้ ว่าให้ลาวเฮ็ดอาหารคือเก่านั่นล่ะ เจ้าอย่าสุมาเฮ็ดแบบนี้เถาะ เฮ็ดแบบนี้คะแนนเจ้าสิเสียลง คะแนนเจ้าสิตกลง เรื่องของโซเชียลมันดังเร็ว มันก็ดับเร็ว ว่าซั่นว่านั่น ให้เจ้าไปเฮ็ดอาหารคือเก่าเด้อ อย่าออกมาเว้า อย่าออกมาด่ามาจั่งซี้เถาะ ว่าซั่นว่านั่นน่ะ หลายคนก็ออกมาเว้าพี่น้องเอ๋ย อุ๊ย กระแสวิพากษ์วิจารณ์ลาวแฮงเติบอยู่ อุ๊ย จักสิว่าจั่งใดเนาะเฮ้ย บ่ให้ครีเอเตอร์เอาเรื่องลาวไปลงเด้อ บ่เอาคลิปลาวไปเว้าหายอดวิวเด้อ ซุมบ่มีสมอง ว่าซั่นว่า โอ้ย ตายห่า ข้อยเลยสิบ่ได้เว้าเรื่องลาวบัดเนี่ยพี่น้อง โอ้ย ต้องอย่างนี้นะ ตั้งแต่ก่อนนี่นะ เพิ่นก็มีคนติดตามเป็นล้านอยู่ ล้านกว่าอยู่ แต่หลังจากสำนักข่าวต่างๆ เอาเรื่องของเพิ่นไปตีแพร่ แล้วก็มีครีเอเตอร์ต่างๆ เพจต่างๆ ก็เอาเรื่องเพิ่นไปตีแพร่ ทำให้ยอดวิวของเพิ่นก็เยอะขึ้นนะ ผู้ติดตามจากล้านกว่ากลายเป็น 2 ล้านกว่า รายได้ตอนนั้นเดือนละ 500,000 กลายเป็นเดือนละล้าน ต้องยอมรับว่า ครีเอเตอร์ทั้งหลายก็มีการปั่นทำให้ยอดวิวคุณสูงขึ้นเหมือนกันนะ ทำให้ผู้ติดตามคุณสูงขึ้นเหมือนกันนะ เขามานำเสนอข่าวคุณ คนเขาก็รู้จักคุณหลายขึ้น ยอดวิวคุณก็หลายขึ้น รายได้คุณก็หลายขึ้น มันก็อาจจะมาจากพวกปึกๆ ที่เอาเรื่องคุณมาพูดนี่แหละ โอ้ยตาย ข่อยเลยสิบ่ได้เว้าข่าวลาวอีก ลาวสิว่าข่อยเป็นผู้บ่มีสมอง พี่น้องเอ๋ย โอ้ยเนาะเฮ้ย ก็คือจั่งหลายๆ คอมเมนต์ล่ะ บอกให้ลาวเฮ็ดกับข้าวต่อไปซะ เจ้าจะสุมาดราม่าอย่างนี้เถาะอีพ่อเอ้ย เดี๋ยวคะแนนเจ้าสิตกลง ว่าซั่นว่านั่นน่ะเนาะ ข้อยก็อยากให้เจ้าเฮ็ดกับข้าวคือเก่าล่ะพ่อ จั่งใดรายได้เจ้าก็เป็นเดือนละล้านละล่ะ ได้หลายแล้วล่ะ แม่นสิลดลงแสนสองแสน เหลือ 7 ล้าน 8 ล้านก็ยัง โอ้ 7 แสน 8 แสนก็ถือว่าได้หลายอยู่ ให้เขาเจ้าไปเว้าแหน่ เห็นว่าก็ได้เนาะเฮ้ย จั่งข่อยเอาเรื่องเจ้ามาเว้าจั่งซี้ล่ะ ข่อยก็นำเสนอเรื่องเจ้าเนาะเฮ้ย แต่กี้ก็นำแต่เสนอแต่เรื่องตำกับข้าวกับน้ำ บัดนี้สิได้นำเสนอเรื่องดราม่า โอ้ย คนสิเสนอดราม่าเจ้าหลายเด้ออีพ่อบัดนี้เด้อ เซาเว้าซะเรื่องดราม่านะ ข่อยว่านะ ด้วยรักและเป็นห่วง จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ